นี่ หลุมมันหลายบ่ หลุมมันหลาย ตกหลุมมันดังอยู่จังซี่ล่ะ ลูกคอข่อย ดังจังได๋ ออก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 อยู่จังซี่ล่ะ คือกันกับขี้คันคากนี่ล่ะ เห็นบ่ ขี้คันคาก บักน้อยๆ มันหัวขวนดีๆ ว่าไง เป็นหยัง มันหัวขวนเกมมันพุ้นดอก บอกว่าแต่หัวขวนพราหมณ์ แข้วหน้ามันบ่มี มันอมฮ้อนหลาย แข้วหน้าไปใสบักหล่า บ่ฮู้ มาเอาแข้วพราหมณ์เด้อ ไปเด้อ โอ้ย กินนะ โอ้ย ขอหอยสังข์นะ มาเกาขี้กาก ขอมากขอน้อย ขอก้อยมาจ้ำ ขอหม่ำมาจี่ ขอกะปิมากิน ขอหมอนินมายอม ละ โอ้ยเด้อน้อง ละไปเมืองขอผ้า ไปพม่าขอขวัญ ไปเมืองยวนขอคัง ไปประเทศฝรั่งขอเรือ ไปรัสเซียขอแก้ว ไปเมืองแม้วขอฝิ่น ไปเมืองจีนขอเอาคำมาพร้อม เป็นตะรวยแท้ ไปบ่ได้ เขาปิดประเทศแล้ว อ้อมกลับมาขึ้นมา จะไปบ่ได้ เขาให้กลับ เขาให้กลับ จะไปเกาหลีก็ไม่ได้ เขาก็ปิดประเทศแล้ว สมมุติต้องมาขอในประเทศเจ้าของ โอ้ย กินนะ อีตาพราหมณ์อ้อมกลับมาสู่เมืองไทย เฒ่าทรงลงนั้นก็ไปไทยหลัง ขอต่างๆ ก็ขอเงินขอทอง ไประยองขอหวี ไปลพบุรีขอไก่ ไปเชียงใหม่ขอสาด ไปแถวๆ เมืองโคราชได้หมอนแม่ใหญ่เอ้ย ก็ดีจนยังได้หมอนอยู่ โอ้ย ได้มาก็บ่ได้เฮ็ดหยัง ได้แต่นอน ก็ยังว่า น้องงัวมาบ่ทันฮอด เอาไว้ถ้ามื้ออื่นนำ โอ้ย กินนะ ไปยโสธรแล้วขอกระบองมาไต่ละ โอ้ยเด้อน้อง ไปฮอดสีเชียงใหม่ได้สะดุ้งกับเมีย ไปอำเภอชุมแพได้แต่หวีกับแว่น ไปขอนแก่นขอเงินขอทอง ไปน้ำพองขอบักม่วงบักมี่ ผัดวนไปวนมา มาฮอดพี่น้อง นั่งฟังเทศน์อยู่วัดบ้านโศกแจ้งนี่ คือมาฮอดไวแท้ ห่วย รถด่วนเพิ่นเฮ็ดทางใหม่ ข้อยก็เลยขี่มา เพิ่นบอกว่าทันมีรถแล่นดอก ข้อยก็ลัดมานำเพิ่น โอ้ย จดใส่เกียร์ไหม ข้อยนี่ข้อยจำบ่เบิด ความจำพราหมณ์บ่ค่อยดีว่าติ โอ้ย มาคืดปอดชื่อบ่เนาะบัดนี้เนาะ โอ้ย แห่งหลายไปหน้าบัดนี้ โอ้ย ละแม่เอ้ย ละขอแน่เด้อพ่อแม่ออกผู้นั่งฟังเทศน์อยู่นี่ ขอแน่ จักซาวเด้อแม่ใหญ่เด้อ โอ้ คือกล้าขอผู้ละซาววะ ได้ไปเลยเด้อ โอ้ย กินนะ โอ้ยเด้อน้อง ละพี่น้อง ละพี่น้องบ้านละโศกแจ้งเฮาเอ้ย ละขอแน่เด้อ ขอนำแม่ยายจัน บ่มีติ ขอแน่เด้อ ขอนำแม่แอน แม่เปิ้น แม่โจ้ เขียนไม่ข่อยจ้า ข่อยว่า จังใดจะให้บอกความเทศน์กันมื้อนี้ อาจจะรุปแล้วผู้ใดเป็นพราหมณ์ตัวนี้ ทั้งเทิงหรือทั้งล่าง ข่อยย้านทั้งล่างอยู่ แม่การแม่ตึงเอิ้นมาให้เบิดเลย เพิ่นว่าเด้อ พราหมณ์บ่ได้ว่าติ เพิ่นว่า โอ้ย ละแม่เอ้ย คันบ่อีตนข่อยไปเด้อน้อ สิมาโซ เป็นแต่เหลือตนแต่บัดนี้ โอ้ย คันบ่อีตนลาไปเด้อน้อ สิมาเบิ่ง โอ้ย ยายอยู่นานเหิง อย่างแม่นทุกข์ยากไงกันไปหน้า ดอกแม่เอ้ย กินนะ โอ้ย คันบ่ลีตนหน้า ลีตนตา ทั้งสองหน่วยว่าแน่เด้อ ลิโตนตามองกว้าง ก็ส่องเมืองปาก บ่เป็นว่าเน้นเด้อ ลาพี่น้อง บ้านโศกแจ้งเฮาเอ้ย นั่น เนี่ยเห็นบ่ คันบ่มา มันก็บ่เดินเรื่องบ่ได้ตัวละ โอ้ คันมาจังสิเดินเรื่องต่อได้ จังสิเดินเรื่อง น้ำข้อน้ำหยังมันหนักก็ปลดออกเด้อ โอ้ ไม่ได้แน่อยู่ลุ่มนั่นมา แม่ดูใจเสื้อแดงๆ นั่นเอิ้นเพิ่นแน่เพิ่นว่า ใส่ล่ะ ล่ะผู้บอกหมู่ดีๆ นั่น ผู้บอกหมู่ดี ๆ โอ้ย ยับเข้ามาทางฉัน ยับเข้ามาทางฉันกะแน่ในดอกมันนี่ เอามาเบิดกระเป๋า ข้อยสิเลือกเอาเองดอก โอ้ อันนี้มันออกอากาศได้บ่เนี่ย อันเอามาเกิดเบิดกระเป๋า มันมีอยู่ในสมุดบ่ บ่มี ข้อยคิดว่า ผู้ใดเขียน ผู้ สท เขียน โอ้ย ละแม่เอ้ย ละแม่เวทเอ้ย อย่าสิบอกแต่หมู่หลาย มาถือกันแต่มื้อนี้คือเข้ากันดีแต่ว่า โอ้ กูอยากมีกองเชียร์จังสิซุมื้อเด้ พระคือสิบ่อยากนอนดีเนาะ โอ้ย ละเพิ่นหมู่ดีๆ ให้เอาใบสีเทาๆ ให้เอาหลายกว่าหมู่จังสิสมหน้า จังสิสมศรัทธา จังสิสมว่ามีงัว 70 โตเพิ่นเจ้า แสดงว่าไปสืบประวัติกันมาแล้วบ่ เลี้ยงจ้างเพิ่น เลี้ยงจ้างเพิ่น จ้างเพิ่นเลี้ยง บ่ บ่ เจ้าเอิ้นเด้อ เอาละในตอนนี้ละ เอาละเนาะโยมเนาะ อันนะ คันแม่นเจ้าให้แล้วพราหมณ์เฒ่า สิสมควรกินนะ สิเอาพรเด้อมันนี่เด้อ เอาสามโตติ นี่เด้นั่งเทิงๆ นี่จักโต โอ้ย บ่ แม่ อบต. บ่นี่ แม่ อบต. หรือว่าอันแม่ออก อบต. แม่ออก อบต. มันมีสองอย่างได้ แม่ อบต. แม่ของ อบต. หรือเปล่า ละโยมเอ้ยโยม คันแม่นเจ้าให้แล้วพราหมณ์เฒ่า สิสมควร สาธุเด้อ ถ้าเอาพรเด้อยายเด้อ พราหมณ์บ่มีหยังตอน มีแต่พรชัยแก้วสิแถมนำซ้อนสง นี่ลูกชายพราหมณ์มาแล้วนี่ นี่ล่ะกัณหาชาลี ฉันเพิ่งเอาเมือเด้อ สาธุเด้อ มื้อนี้พี่น้องขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ เจ้าภูมิเจ้าที่เจ้าฐาน มหิชนศักดิ์หลักบ้าน มหิชานหลักเมือง คุณเจ้าปู่เจ้าเขา เจ้าเหวเจ้าหนอง เจ้าของเจ้าบึง มื้อนี้พี่น้องได้มาร่วมบุญร่วมกุศล มากินมาทานในงานบุญพระเวสฟังเทศน์มหาชาติมื้อนี้ ให้มีแต่ความสุข ทุกข์อย่ามีมาผ่าน หมู่มารอย่ามาใกล้ ขี่เครื่องบินอย่าได้ชน ขี่เครื่องยนต์อย่าได้ข้าง การเดินทางให้ไหลคล่อง ให้พ่อแม่พี่น้องเจริญมั่นคู่สู่คนเด้อ คล่องดีแท้ยาย เพิ่นคือปากคล่องแท้ สาธุเด้อ เจ็บแข้งไก่ซ่า เจ็บขาไก่เกิง เป็นมาลองจองแจงแห้งน้อยจ่อยผอม ขี้ไล่คือเว้าม่วนแท้ยาย นี่บอกเขาว่าขี้ไล่บ่ฮุ่งเฮิมน่ะแหม สาธุเด้อ มื้อนี้พี่น้องมาทานมื้อนี้ให้เจ้าเป็นเศรษฐีมั่งมีเงินล้านเด้อ สาธุ ผู้บ่มามื้อนี้ให้เป็นหนี้อยู่บ่เซาเด้อ บ่สาธุเด้อ เบรกบ่อยู่ เบรกบ่อยู่ บ่สาธุหัวมันเด้อ บ่เว้าก็บ่ได้หัวได้นำกัน ยายเอ้ย เดินทางตลอดปลอดภัยเด้อ สำหรับผู้มา ผู้บ่มาก็ไปคั่นประกันเอา บ่ เอาไว้อยู่ ออบๆ ไว้อยู่ แบ่งไว้อยู่บ่ แบ่งไว้อยู่ แบ่งไว้เฮ็ดแนวอยู่ติ ฮอดไสแล้วบัดนี้ข่อย ฮอดแถมพรสุด ยายเอ้ย เดี๋ยวนี้ก็ยังว่า ไปขออยู่ขอกินนำบ้านนำเมืองเพิ่น ยังว่าบ่มีพ่อบ่มีแม่ ไฮ่นาฝาทางก็บ่มี เพิ่นให้กินก็จั่งได้ เพิ่นบ่ให้จั่งบ่มี ยายเอ้ย แต่ว่ามื้อนี้ไปทางบ้านโศกแจ้ง เพิ่นละมีศรัทธาทานมาให้เป็นกำไรหลายบาท คิดเป็นเงินไทยได้ 100 ก็ คิดเป็นได้เงิน 100 กหาปณะ คิดเป็นเงินไทย 400 บาท แต่ว่าสิเอาไว้นำเจ้าของก็บ่ได้ ยายเอ้ย ย้านเขาปล้นเอา สิไปซุมื้อนี้ อย่าเชื่อใจทาง อย่าวางใจคน เดี๋ยวมันจะจนใจเอง สิเอาไปฝากธนาคารก็บ่ได้เด้ยาย ย้านธนาคารล่ม ย้านเงินหาย ข้อยสิไปเอานำไผยาย แต่ว่าสิถือเงินไปจั่งซี้นี่ คนเห็นเขาก็สิปล้นข้อย เกิดว่าฆ่าข้อยบ่ได้ แล้วจะไปซื้ออาหารงัวเบิด บ่ได้ บ่ได้ สิเอาไปซื้อเลขเบิด ซุมื้อนี้ย่างกายโรงเรียน ข้อยก็ย้าน ย้านเด้ยาย ข้อยย้าน ผอ. ยิงข้อย คือเขายิงกัน เห็นบ่ยาย สิไปค่ายทหารจั่งซี้ ข้อยก็บ่กล้าย่างเด้ยาย ข้อยย้านทหารยิงข้อย มา เขากับข้อยมาเทศน์มื้อเขายิงกันพอดี ก็ยังว่าอยู่บ้านหยังเกาะ บ้านหยังเกาะหือ บ้านทะเล บ้านทะเล เว้าไปแต่บ่ได้มา มาส่ำนี้มันก็ยังหลงอยู่ บ่ได้หลงได้ละ ลืมซื่อ ๆ กายมาอยู่ตัวมื้อเช้านี่ กายมาอยู่ บ่เหลียวคล้องย่างนี่ ยายเอ้ย คือได้ไปมามีเสี่ยวอยู่ผู้หนึ่ง จะเอาเงินไปฝากเสี่ยวไว้ เห็นว่าผู้ฮ้ายจั่งซี้ก็มีหมู่นำเขาอยู่เด้ ข้อยก็ได้ บ้า ยายเอ้ย เว้าไปเว้ามา เว้ามาเว้าไป ย่างไปย่างมา ฮอดเฮือนเสี่ยวพอดี มับไว้ไว้ เสี่ยวเอ้ย เสี่ยว โอ้ อยู่บ่หมอ คนก็สิมีคนอยู่ตัวเนาะ อยู่บ่ ไผเลยเว้า คนมาหมาหนีเด้อ ห่วย เฮา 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 เฮานั่นไผ ไผคือเฮา เฮาคือไผ เอา เฮาบักสู้บ้านนั้นโศกแจ้งนี่ล่ะ มีอยู่บ่บักสู้โศกแจ้ง โอ้ สู้หมู่แปดคือถืกแท้ เอาไปจั่งใดมาจั่งใดล่ะเสี่ยวเอ้ย บ่พ้อกันหลายปี โตมาผู้ดีกว่าเก่าเถิม ไปจั่งใดมาจั่งใด ไปจั่งซี้มาจั่งซี้ บ่ติดหนี้คือโศกแจ้งใด โศกแจ้งติดหนี้หยังเดี๋ยวนี้ ธ.ก.ส. อ้าว จั่งใดจะว่าเป็นหนี้ ธ.ก.ส. จั่งว่า อ้าว เพิ่นก็เอาไปลงทุนนี่ล่ะ ลงทุนหยัง เอาลงทุนเฮ็ดไฮ่ไถนาเฮ็ดสวนนี่ล่ะ โอ้ ปลูกข้าวโพดแหน่ ปลูกอ้อยแหน่ซั่นล่ะ ปลูกมันแหน่ เดี๋ยวโตใจจั่งใดมาจั่งใดมาผู้ดีกว่าเก่าแต่หมอ ว้าย ซุมื้อนี้เป็นอาเสี่ยละตั๊ว โอ้ เสี่ยสู้ เสี่ยสู้แล้ว เลี้ยงงัวหลายโพด เป็นเสี่ยสู้แล้วบัดนี้ ว่าจั่งใดวะ คือว่าจั่งซี้ดอกเสี่ยวเอ้ย เฮาเปิดบริษัทตั๊ว บริษัทหยัง บริษัทขอทานจำกัดมหาชน มันตั้งอยู่ไสบริษัทนี่ บริษัทเฮานี่ตั้งไปเรื่อยๆ ตั๊ว ตั้งไปทางใดแน่ เอาหม่องใดมีบุญมีงาน หม่องใดคนหลายๆ เฮาก็สิตั้งหม่องหั่นเนาะตั๊ว โอ้ แล้วก็จะมีกำไรแน่บ่ล่ะวะ มันก็พอได้อยู่ตั๊ว บ่ได้ลงทุนหยังหลาย ได้แต่กระปูอันหนึ่งก็ขอเพิ่น เพิ่นก็ให้อยู่ โอ้ ก็เลยได้มา อันพายหยังมากกว่านั้นว่าในถุงพาย อย่าเว้าแฮง อย่าเว้าแฮง เพิ่นสิได้เงิน เดี๋ยวเพิ่นสิได้ยิน อีหยังซั่น เงิน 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 หลายปานใดเหรอ อัน หลายปานใด 100 กหาปณะ 400 400 เงินไทยจักบาท เงินไทย 400 โอ้ สิเอามาฝากไว้นำเฮา สิเอาฝากไว้นำโต โอ้ ก็ดีล่ะ โตก็เสี่ยวเฮา เฮาก็เสี่ยวโตเนาะ เสี่ยวจะออกโรงเรียนนี่แม่นบ่ แม่น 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 โอ้ โตก็ยังคิดพ้อเฮาอยู่เนาะ นี่บ่ ผู้เฒ่าหมู่แปดเพิ่นว่า เสี่ยวกันนี่เสี่ยวฮอดมื้อตายเด้ แม่น ถามพ่อใหญ่เบิ่งเนี่ย พ่อใหญ่ลาวว่าคันตายไปก็ยังเป็นผีเสี่ยวบ่พ่อใหญ่ แม่น ผีหลอกเสี่ยวเปล่าวะ ประจางเสี่ยว เงินโตก็ส่ำเงินเฮานั่นล่ะ เดี๋ยว อีหยัง สิมาว่าจั่งใดเงินโตก็ส่ำเงินเฮาบัด เนี่ย เสี่ยวกันแม่ อันเสี่ยวน่ะมันส่วนคน แต่เงินมันบ่เป็นเสี่ยวนำบักเฮียง นี่ เงินบ่ได้เสี่ยวนำบ่ บ่ บ่ เดี๋ยวมันจะเสี่ยว ว่าแต่เสี่ยวนำกันเบิดเนาะ บ่ได้ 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 เอาเฮ็ดจั่งใด๋ใส่เอาเงินมา เอา เฮาว่าเฮาสิมาฝากโต สิเอาเงินมาฝากโตไว้ โอ้ ว่าเฮานี่อยู่อันเป็นหลักเป็นแหล่ง เออ โตนี่สัญจรไปเรื่อยๆ เออ คันภาษาเว้าง่ายๆ ก็เอิ้นว่า เออ พราหมณ์จรจัดนี่ ว้าย เป็นพราหมณ์เคลื่อนที่ โอ้ พราหมณ์ไปเรื่อยๆ เออ ให้เฮานี่ผู้เบิ่งแพงเงินไว้ เบิ่งให้แทนโต เออ เออ สิหาฝากไว้เลยแม่นบ่หมอ แม่น แต่ว่าการฝากนี่ต้องมีลายลักษณ์อักษรเด้ อักษรแบบใด เอาหาพยานหลักฐานผู้ใหญ่บ้าน อบต เฮ็ดหนังสือฝาก เฮ็ดหนังสือฝาก ผู้ใหญ่ เออ เป็นพยาน เออ หาคนเป็นพยาน เออ ผู้ใหญ่ผู้ซอย อบต บัดนี้ เออ เพิ่นว่าเพิ่นบ่ว่างเด้ เพิ่นคาบุญอยู่ เอาจังซี่ซะ โอ้ เอาจังใด เฮารักษาการแทนอยู่นำบ้านอยู่ตอนนี้ โอ้ เอาเฮือนเฮาก็ได้ เฮือนเฮามีสามคนพอดี โอ้ แทนเพิ่นรักษาการทั้งสามนี่ล่ะ โอ้ รักษาการก็ส่ำของแท้เด้ล่ะ คันตามกฎหมายนั่น โอ้ บุคคลใดก็ตาม แม้กระทั่งว่านายอำเภอไม่อยู่ ปลัดก็รักษาราชการแทน มีสิทธิ์ลงนามได้ เออ ตอนนี้ผู้ใหญ่เพิ่นบ่อยู่ เฮาก็สิรักษาการแทนนำบ้าน เออ เออ เอาจังซั่นเนาะ เออ เขียนหนังสือฝากอยู่บ่ เขียนแล้วเนาะ วันนี้วันที่ วันที่ วันพฤหัสบ่คือวันพุธ วันพฤหัส พฤหัสบดี เออ ที่ 12 เออ มีนายน มีนาคม ซั่นตั๊ว ได้เข้าโรงเรียนอยู่บ่ โอ้ย บ่เข้า กูก็ย่างกายมาอยู่เด้อ โอ้ เคยยินเขาว่า เออ กูไป วันที่ 12 มีนาคม เออ 2563 เออ พราหมณ์ชูชก เออ นำเงินมาฝากไว้กับพินทุพราหมณ์ เออ ผู้เป็นสหาย เออ จำนวน เออ 100 กหาปณะ เป็นเงินไทย เออ 400 บาท แม่น ลงชื่อ ลงชื่อ พยาน พยาน เอาจักคน เอาสามคนสิ สามเนาะ คัน เออ สองมันสิเข้าฝ่ายใดฝ่ายหนึ่งมันสิบ่เกิ่งกันแม่นบ่ แม่น เอาต้องเอาสาม เออ คีกอยู่คู่หนีบ่เขาว่า แม่น ผู้เฒ่าได้ว่าคีกอยู่คู่หนีพุ่นน่ะ เอาจังซั่นสามเนาะ เออ ลงชื่อ ลงชื่อ พยาน พยาน ผู้ใหญ่ ผู้ใหญ่ ผู้ใหญ่จ้อย ผู้ใหญ่จ้อย ผู้ช่วยมิตร ผู้ช่วยมิตร อบต.จัด ลงชื่อตัวจาก ต่อจาก อบต.นั่นเด้อ เดี๋ยว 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 ซุมหมู่แปดเพิ่นมักตัว จ เด้ เพิ่นตั้งชื่อลูกชื่อหลานจะได้เป็นเจ้าเป็นนายเด้ เดี๋ยว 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 จอจานใช้ดีเพิ่นว่า เดี๋ยว อิหยัง อิหยัง กูบ่ฝากดอก เป็นหยังสิบ่ฝาก เขียนหนังสือเจ้าเครื่องหนึ่งจนสิสุด อ่ะ เหลือแต่ตัวลงไหนลงไปโลดนั่น บ่ มันค่าหยังเดี๋ยวนี้ ให้มันค่าชื่อนี่ล่ะ ค่าชื่อหยัง โอ้ย กูฝากแค่นั้น กูย้านเงินกูบ่ยัง กูบ่ฝากหัวมันดอก เอาเมือดอก สิไปค่าหยังนำชื่อ มันค่าชื่อใดเดี๋ยวนี้ ให้กูถามมึงกะคักแน่เถาะ ถามหยัง ผู้ซอยหยังก่อ โอ้ ผู้ใหญ่หยัง ผู้ใหญ่จ้อย ผู้ใหญ่จ้อย ผู้ซอย มิตร อบต. จัด เงินกูมันกะจ้อยมิตรจัดตัวบักอามึง มันอยู่คนละคุ้ม มึงจะมาอ่านใส่กันเนี่ยหยัง เอา ผู้หนึ่งอยู่คุ้มตะเวนออก ผู้หนึ่งคุ้มตะเวนตก ผู้หนึ่งคุ้มกลาง เออ มันก็อ่านทีละชื่อทีละ ฟังดีๆ สิอ่านให้ฟังใหม่ เออ ว่าเบิ่ง ผู้ใหญ่จ้อย เออ ผู้ใหญ่จ้อย ผู้ช่วยมิตร มิตระนั่น เออ ผู้ช่วย มิตรที่มันคบกันได้นั่น โอ้ ไม่ใช่มิตรอิ่มซิมบักห่ามึง โอ้ มันคนละมิตร โอ้ มึงฟังดีๆ เออ ผู้ใหญ่จ้อย ผู้ใหญ่จ้อย ผู้ช่วยมิตร ผู้ช่วยมิตร อบต.จัด อบต.จัด กูมักของจัดนี่ล่ะ คือสุดจุดปุดดีแท้ กูบ่เชื่อใจปะนะ สิให้บอกนามสกุลบ่ บ่ นามสกุลหยัง ชัยสุวรรณ อยู่ไสล่ะ นี่ล่ะ จุ่มเจ้าจุ่มนายนี่ล่ะ อันเสี่ยวหมอเฮ้ย ว่า อันใดเป็นลายลักษณ์อักษรเรียบร้อยเนาะ แม่น ลงชื่อโตนั่น เขียนเป็นบ่ชื่อเจ้าของนั่น เขาเขียนบ่เป็น ให้จำเอาซะ เออ บ่เป็นเขาเอิ้นแปะโป้ เออ จำเอา ตะไว้โลด เออ นี่นะ เรียบร้อยหมอเอ้ย เออ เบิ่งไปเบิ่งมาเงินโตก็คือเงินเฮาอีหลีเด้ล่ะเว้ย เอา สิคือจังใด เอา มันคือกันได้ เบิ่งไปเบิ่งมา เงินเฮามันก็เงินเฮาเนาะ แม่นอยู่ แต่ว่ามันคือกัน มันคล้ายคลึงกัน คล้ายแนวใด เพิ่นใส่แว่นตาคือกันแหม เอา มันก็มีสองแบบ สองแบบบ่ เออ สองแบบ เออ แต่กี้เพิ่นขี่ม้าเด้ เพิ่นขี่หยัง บ่ฮู้ บ่ได้สังเกตซุมื้อคักปานใด โอ้ บ่ได้แค่ สังเกตแต่สีเอา สีหยัง อันเสี่ยวหมอ อันเฮาฝากเรียบร้อยแล้ว จังสิก็ฝากเบิ่งฝากหยังให้เฮาแหน่เด้อ เบิ่งเงินนี่บ่ เออ โอ้ย บ่ยาก เรื่องเบิ่งเงินเนี่ยบ่มีปัญหาเสี่ยวเอ้ย เออ Impossible อีหยัง Impossible No พอมแพม จั่งใดกับ